อยู่คอก พี่น้อง สิปิ้ง อุ้ย ไปค้างไว้ ไปค้าง ปิ้ง ปิ้ง ปิ้งปลาดุก ปิ้งกินกับตำบักถั่ว ตัวงาม ปลาเข็งไง หมกปลาเข็งไง ซั่วข้าวปุ้นพี่น้อง อื้อหือ ใส่น้ำปลาหวาน น้ำตาลกับพริก ของมันจะบาง เออ เดี๋ยวหั่นตางไว้นะคุณ ตั้งไฟปิ้งปลา พริกผง อื้อหือ เอ้ย น้ำลายแตก มะเขือ น้ำตาล อันนี้มันเป็นยังไง น้ำตาลทราย ใส่น้ำทรายแดง ทรายแดง นัว ผงนัวพี่น้อง อุ้ย ใส่หลายจักหน่อย เข้มข้น สูตรเข้มข้น ปลาร้าใส่บ่ ใส่บ่ปลาร้า ใส่จักหน่อย ใส่จักหน่อย ความ ความอันนั้น หอม เก่า จักหน่อย อื้อหือ เพราะว่าน้ำปลามันก็สิจาง มือหยุมบัดนี้พี่น้อง อื้อ หอมปลาร้า บุ้ย มือหยุม มันบ่หยุมกับบ่เข้ากันเด้ บ่หยุมกับบ่เข้ากันเด้ ถ้าจะอนามัยอยู่หั่นก็บ่ได้กินของแซ่บละ เอาแต่ซ่อนมันก็บ่เข้า นี่ล่ะ อุ้ย น้ำลายแตก เอ้ย หอมหอย ต้องใส่มือเด้อเนาะ หอมมือ ควร นี่ล่ะซั่วข้าวปุ้นของแท้ มันเข้ากัน ของ กินถาดไงเลย ต้องผัก ฮะ อื้อหือ มากินข้าวปุ้นก่อน มา เอาเสิร์ฟก่อน โอ้ย ผักหวานลงมานี่ แล้ว แล้วพี่น้อง มา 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 พี่น้อง แซ่บๆ นำกัน หว่านผักลงไป มา จวด กินหลายคนแซ่บดอก ผักกาดหน่อย สีสัน บรรยากาศ เปิดไฟ โอ้ มันยังไม่ควรเหมาะ บ่เห็นตัวนี่เนี่ย นี่ก็ปนค่ะ เนาะ ผักกาด ผักกาดหินบ่ บ่ทันเห็นเลย แซ่บอยู่ ปนเนาะ พอดีนี่ก็ปน จะติ่งแห้งเด้อ จอยมันแม่ เว้ยเว้ย แกงปูอยู่ อื้อหือ แกงปูเนื้อ ใส่มือเนาะ เป็นไรคนแซ่บเนาะ มือมันแซ่บ ใส่มือเลย มือเฮา ผักชีลาว หอมปลาแดกนี่ อื้อหือ นั่นล่ะ ซั่วข้าวปุ้น แรงอีหลีเว้ยเย็นฮะ มันตกเลย มันตกเลย มันมากค่อยๆ ครับ บุญกับประดับดินแทน ใส่น้ำปลาร้าใช่ปะ ใช่ปะ มันมีน้ำสดเว้ย สิบ่เข้ม เจ็ด เขาใหญ่ๆ มา มา ติดไปเลยอีกจ้ะ งั้นแม่เนี่ยเหรอ ติดดาวไปอีก เดี๋ยวบางกล้องโดนเด้อนี่เดียว บ่โดนดอก ค่อยๆ บ่ค่อยเผ็ดเท่าไหร่วะ เอาเผ็ดติล่ะ เอาเผ็ด เร็วขึ้น จะมาเผ็ด มันดีอ่ะ พอละ คือเสียต้อง แม่น มันแสบต้อง กินได้บ่หลาย แต่กินเผ็ดแฮง แม่น นั่นใบปันให้ ปันให้ ปล่อยอะไรมา มาพาเขา ให้จ้ะ มีที่ใดเนี่ย มีบ่ บ่หลาย เพราะว่ามันสิปวดหัว อ้อมพุ่นแล้วติ ให้บ่เบียด บ่เบียด มันนั่นน่ะ มันปกกอไผ่ได้ป่ะ มันเย็นกอไผ่มา มันมีหากไผ่ซ้อน มันฮ้อนเนาะ มันฮ้อน ให้เอาว่ามาแลงมาสั่น ก็สิมองแดดๆ ตอนมันจะสิห่มปาก แดดจ้ะ มันก็สิว่ามาแลงมา มาแลงมาเด้อ โอ้ สระไปก็บินเนาะ เขาไม่เยอะ นั่งดู ยังหลายอยู่หรอ แต่ว่ามันสิไปควันมันก็ ยอด ก้านหินพี่น้อง กระปุนเนาะ กินบ่ สักบาท 5 บาท ก้านหิน ลองมึง ตลาดบ่ เนี่ย เนี่ยลินดาบ่ฮะ บ่ได้หรอ ใหญ่ยัง มันสวย แพง ขาย 5 บาทนี่กำไรบ่ เออ น่า เออ เพิ่นสิซื้อ เพิ่นสิซื้อยาแพง เล่น หอมมาก มาแล้ว เอามาเลยวะ โรงเรียน เฮ้ย เอามาเหรอ เอาเสียรถไปขายเลย มันนอนหลับวะ เลยไปขาย เออ ควร นี่ก็สิมาเติมหน้าอยู่ น่าจะตัวนี้ดีกว่า อื้อหือ แซ่บ นี่คือบางอย่าง ฮะ เดี๋ยวให้เขาควร เอาไปเลย ก็เลยตายแล้ว มื้อใดล่ะ เพิ่นว่าตั้งมาเพิ่นว่า ฮะ ว่าเสื้อเพิ่นบัง พูดเลย เสื้อเขาเพิ่นแล้ว แซ่บ ๆ เด็กเอาเดี๋ยว ทำไมมา ว่าเฮ้ย อ๋องไปตึกเอาบาทเดียว บอกว่า มา มา บ้านน้องสาวไปเลย ดีไว้ดีเนี่ยเดี๋ยวจะ ฮะ ฮะ ครับ โอ้โห ตึกเอาน้องสาวนี่นี่ นั่นอยู่บ่ มา ฮะ นั่นบ่ ใช่ ล้างมือเหรอลูก ล้าง ล้าง สีหยังคือ สี เออ จ้าฮะ จ้าไงวะ อ่ะ ไงยังหิน อ่ะ เออนะ มันแสบ มันบ่หอม อันยัง มันหินโพด อันใด มันกัดไง อันไหนมันกัด มันกัด มันน้อยอย่างเงี้ย โพด แซ่บ มันขยะ เดี๋ยวฝนอีก อ่ะ มันกัด โพด โพดเอาบ่ะ ไปกินยำเจียวเขา กับป่นกับหยัง นี่เขาไปซื้อ เขาไปเอาไปซื้อ ผักบัวไม่ได้ ก็ปล่อยนั่น หวานไม่ทันพอดีพี่น้อง เจ้าไปซื้อเอาเองเหรอ เออ สวยขบุนแซ่บ คนจะเห็นไร เจ้าเรื่องพิเศษอะไรวะ เด็กก็หาบมาก เจ้าอันนี้ มา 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 แตงยังไป สีสัน ซื้อน้ำเหล้า ผักหมดเลย แตงยังไปปลูก ซื้อน้ำเหล้ากิน แต่หน่อยถ้ากินข้าวกับตำหมึก หลายๆ แล้ว ถั่ว สิปิ้งปลาอยู่พี่น้อง จวด เพิ่นเอานี่แหละ ใหญ่ล่ะ เอาคันไฟ คันไฟอัน ขวนเตา ขวนเตา เป็นหยัง ฉีดผัก ฉีดผัก น้ำก้วนเตา เออ แม่น ตักเอา ตักเอายาม บ่ เพิ่นเอาใส่ เพิ่นเอากวดใส่ กวด กวดใส่เห็นเกือบ กวด ลง กวด กวด แม่นกวด กวดที่ใส่ศพแล้ว ขึ้นมาจากแปวเตานี่ บ่ ตักคนที่มาเตียงเปล่าเลย เอาใส่ไก่อันเขา คน มันย่อยนะ มันย่อย ปั๊บ ปั๊บ ปั๊บน่ะ น้ำข้นไปแล้วก็ต่อกันมา ก็ย่อยลงไปเองก็จะเห็น แล้วก็เอาน้ำมันใส่ขวดไว้ก็ได้ผสมน้ำ ชีวภาพ เออ มีชีวภาพ สูตรโบราณ อุ้ย แซ่บแฮง น้ำข้นไม้ กล้วยระเบิดน่ะ ไม่เล่าเนาะ หมดในพริบตาพี่น้อง อุ้ย หลานใจ ดูนิ้ว สังเกตดูนิ้วนะครับ บ้านนี้คุณประเทืองนี่หว่า แซ่บๆ นำกัน ยังบ่ M16 หยัง ถามหยัง ถามหยัง M16 ใส่ลูกไปบ่ บ่ใส่แล้วกูหมุนกูให้ ปืนพก ปืนพกบ่ ปืนพกมา ปืนพกใช้ทีละนัดบ่บอล ปืนพก ตอนนี้ควายนาง M16 เอาปืนพก ปืนพกสั้นบ่ ปืนพกสั้น ใส่ทีละลูก เออ บ่ไหว บ่ไหว บ่ใส่แล้ว มันมักใส่ จัดให้ตามคำเรียกร้องครับ หมดภายในพริบตา ถาดแบบนี้ ถาดบักใหญ่ เดี๋ยวถ้ากินข้าวกับตำบักถั่วอีกเด้อ ตำบักถั่วกับปิ้งปลา น้าจ้อยไปหาปลาข่อนมา ได้ปลาตัวบักใหญ่หนึ่ง ไปเมือง ที่ปิ้งปลา ปลาข่อน ตัวใหญ่ เดี๋ยวไปเอาเงี่ยมา ดังไฟไปแล้ว เงี่ยให้ปลา เบิ่งมา จะมาเกี่ยไหมเนี่ย แซ่บๆ ซั่วข้าวปุ้นครับ เมื่อเราสิกินข้าวแล้ว